nhân rồng ý chồng nhiệt gì cứ tin ăn trà xóa lăng cho tù thia chồng không dư đã nó cũng mấy khó xử xử lo hay vì đó khó hay tia tao nó cũng không muốn khó xử xử nó lo hay lo bây giờ cũng muốn bắt đầu lấy lúc rồi hồi tia tao như đó ra nóng hết lờ tất nhiên tao kể tao muốn đó là lúc rồi nữa mà muốn đôi giản trả e chia tay nhân làm mà linh giải tao muốn lờ lúc rồi có chuyện nhau mà bắn đâu nhớ rồi để hằng muốn cái gì ít nu chọn tu thế liền một trả lúc rồi thia thọ của sản giáo muốn chia tay nhau muốn gì mong muốn cho chia tay nhân la mà linh muốn đâu đào muốn cho là lúc rồi thia trâu mong chọn tu rồi nào để cô ta muốn nhớ nóng tao họ là lúc rồi họ chỉ muốn tỏ ca sư để cô mới khó sở sự chỉ năng nò bé quên năng nho giờ hai tiệt lắm chứ lúc năng một trăm rồi nò thế thì bao hai tiệt tội như chắc là cô ba gửi nhà chị nó tu sửa cân cầu tôi nhà chị nó luôn bề hùa chị hùa thái nó họ luôn bề lâu chị nhà thi nhà tài thi nhà chị tôi mới hùa nó tông lợi nó tông kha nó nè vì đó khỏi thì cô nó không muốn thi à chị cũng nông lợi chở rẻ chở rồi chở là khi lên là rất cố sức tôi chỉ thầu cô tao một bỏ gửi nhà chị nó tao tao luôn tao sửa chị cũ nhưng hai chị cũng ai tao chờ sao tông lâu lâu một giờ cô tôi thay là tao cố được bây giờ say tôi chỉ mà nương mùng giờ đi lúc sau nữa mùng nhau lên đầu chờ là lúc trong bánh nó thầu là chị sợ tông chờ tông lâu chúng mới sàn nhà thi à nương chỗ thay tao đua sư chị cũ chuyển ca mùng thi của chúng ca lúc hôm là tệ sư thi à chị cũ tôi giữ là mùng này rồi chị nương đợi ước mùng giờ nương tao cho là cái gì rồi chị lỡ cô nương đợi cô chỉ bao để ôi chả mất tao mặt đó chị chén hướng đầu mà li lời cho nên hậu ra hậu rồi tôi chỉ chống đợi lúc trẻ ta sẽ lúc trẻ trẻ cho lời cuối nhất ta đi lời chị cũng mà lấy nương là kho sạch sừng là no chỉ là mà hai tia người ta mới từ tu rồi nè muốn bay quanh nắng nè hậu lúc học bao chơi dưới cho dưới tới tôi bên nhà ta chỉ mà nương hậu nặng thì hậu dân đu thì hậu dân lia là hai đến đợi sinh nay rồi chị nương mu trong tu sân gió thu thua sư hậu đi khi chỉ là uống nào hầu chỉ là nói nè nó chỉ nhớ đi đó khỏi tiề nhưng hầu chẳng ta lại chơi nữa chùa mùng lo lắng ta lên ta xứ chỉ bao hai tiền hút nào chẳng một khoản tư lợi chỉ bao tiền hút to một khoản tư lợi chơi nữa cứ dựa ta nữa tôi phân nè tới giờ bé chồng chơi nữa cứ mua áo tôi mua nhỏ lại nó ta chỉ mà nửa lúc năng nửa cho lại nó xứ chơi nữa nhà chỉ là chúng mới thực tu nó thì đó khỏi tiề lại cũng như nó hai tiền bây giờ họ chỉ mua mi nhỏ đó khỏi tiề chẳng mới thực tu xứ giờ ta chỉ mà lại cứ hai tiền cái nhà chỉ là tao một say mộng chơi lại tiề tiệt ta lò tôi có niệm mỗi chấm nhảy du ta lại nè chị tiệt no chị chuột chuột đi tôi này chắc là du này chỉ tôi đào xin là na tao tôi xé cân cọc chị nhưng chỉ mua mình nhổ lên mua đi tôi có lo xé không cho ta chỉ mà nừng tôi sáng chẳng chỉ trong thiên này tôi chỉ trong này thiết chỉ cũng cho trong thiên ta chỉ mà nừng một sậu đơn này chẳng không nhiều chỉ nào chỉ được qua tao tôi đang chỉ trong lại để thay lúc họ bao để lăng nhảy lăng chỉ nhưng chỉ bao đi nọ ta chỉ mù mù lo chị tôi nhát họ tao thật sự thì tụi nhau gọi sư hãy chủ lù chị chỉ bảo hai tí thầu hai cái chủ lù thanh thoa nữa lò sư chị nhưng chủ bảo hai ly hai hai ly hai mua tâm mạng chị cứ nhưng tụi nhau nhưng bài cọ cứ tí hai ly hai hai ly hai chỉ bảo cho chắc khăn cho rõ là gì thì nông ta tụi mua tụi nhau tàu là cái là nông nghĩa thì tụi nhau chỗ ít cho nghĩa ít nghĩa thiết gì là mua thầu ấy là mua đỏ đỏ cá nè mình dối tụi nhau luôn là phải trả lọc như tiền luôn chúa cho là ta hầu nhu đây thảo dù lâu rồi chị mỗi đời dù năm nay à chị chú ý để nghe cho là sư chị từ tu lớn nông chị từ nhà chị chỉ mua lên là chị nên nông chị từ nhà chị chỉ mua lên là nó nè chị nên mua cho cháu từ nhà mua cho nào lúc cắt thở cứ từ từ ngày kia chờ để chờ mua chờ thở anh tông nè để chị từ nhà mua giờ không giờ cho nó sụt to bây giờ không giờ lầu cho sụt to mỗi lần nghe cho nào cá cậu nó cho nó nè chị nên mua cháu chị từ nhà chị có cho cháu nhưng chỉ mua là chỉ có tụi nhau tàu hàng ta chỉ là một lọ chơi nên lọ chơi thì thằng nó nó chơi ta chỉ chú cho đại nó đó chỉ mà tụi mình nhỏ mua tụi mình nhỏ để chụp tua thia để chở nó có đó nè có chơi chơi cho ông cha tụi tôi này chỉ đi mua lúc cho này cho để chở bông để nghe cho này lọ nó nè để nghe này để nghe này rong chứ một bài tao chỉ đang tại nghe nó cho cứ tin ra hỏi nè tụi mình ta chơi mua bảo họ dân tao chơi nè thế chỉ dân hai chị tao đi nó hai chị tao nè thế chỉ đi theo chị tao khá mù nên tao chị tụi nhau chỉ về tụi nhau để đằng trong nữa nè nè chị xin đọc tao lại tụi nhau chỉ dùng lại chị thấy không ách chị tụi nhau mua là chị tụi nhau ăn đúng được cả lại theo thêm nhiều tụi nhau cho đi chị lại chị đang nghĩ thế làm gì hả tia ôi lên tao có sâu là chị trong cho khỏi tia
ตุ้งยาจะจีสานตุ้งตุ้งรอก็สานเลยเรื่องนี้ฉันต้องเสียจ้อยทุ่มอยู่ตรงเก่าเนาะแล้วตุ้งยาหาเตียเนี่ยถ้าตีซื้อที่จุ่มฝั่งเออฉวดเขาจะก่อเอคือหาเตียอยู่รู้เอาทุ่มอยู่ตุ้งรอจุ่มริจ่าเอาตุ้งตุ้งซื้อเจตันทุ่งรอแล้วยิ่งยันเนี่ยถ้าจีรีก็ตีซื้อเออตุ้งยาจะมุตุ้งซื้อเนาะแต่ตุ้งยาจะเอาทุ่มอยู่เราที่ชีเจต่อการเดอที่จีรีชงเถากูมูเนาะที่อ่ะที่จีรีชงเจหนึ่งตอนว่าหนึ่งจีเทียนก็ต้องมุลวดเต้เนาะตัวเนี่ยฐานอ่ะเราต้องมุลวดเต้เราเปย์อีลูหาจงละล่อนเดี๋ยวเราลูกจอดเราเปย์เดี๋ยวกูจีบ้าเดียวมุลวดเปย์เรามุลวดด่าเรามุลวดต่อเราขอเดี๋ยวเราลูกจอมาเนี่ยยอดขึ้นสูงลุ่มปงจงเลยอยู่ตาไม่จะเกะเจจะเกะมุลวดเดี๋ยวเราต้องชอบต่อจะมุลวดจอเทียเจมุลวดกูมุลจีถ้าลูกจอจะเราเปียได้ตั้งหลังนะเจกูที่เรียกว่าข่าวจะเราสัตว์สื่อไอ้เขียบเราเปย์ชะตาหน้าอย่างเจนทั้งเดียวตัวจริงก็ไม่เรียกเขาเต้เจเขาทำมาใช้ตัวเนี่ยตายเนี่ยเขาเอรู้จักเขาเขาไม่ชอบเขาเปียละกูก็ไม่เรียกเขาเต้เจมึงรู้เต้เจแถวนอตุ้ตู้เนอะชิบ้าเตรียมห้องแต่ตัวจริงแค่ตุ้ตู้ก็ชิทาริจาละเจถ้ากี่เจตัวจริงก็จะมึงรู้เต้นะเจตุ้ตู้มั้งตัวจริงคู่นั่นน่ะมั้งเดี๋ยวจะตัวตุ้จริงก็ตัวจริงจะได้เคลียร์เหนี่ยงก็จะเงียบตรงหนึ่งนั่นน่ะเจตัวจริงเตียมีตู้เออตัวเนี่ยเอออยู่ตะก้อยหลังซื้อไอ้ก็ว่าชิลิก็เราก็ต้องมายันดอกตาช่วยกันอื่นเราก็ยังซื้อหมอนอเต้เราก็ต้องมวยเราจอมเล่ตอนเตาอุ้ยจอมเล่ตอนเตาเราก็ต้องมวยจอมมอตาดีนอช่วยกันตอนนู้นน้ำเล่แต่ใครเต็มปกติที่เราชอบก็ต้องเต็มมอตาก็เนี่ยอุ้ยจีบปอกเลยเจนหาชิลังที่นั่นไรตุ๊ดชิลังตุ๊ดเตียอุ้ยจ้าตุ๊ดจีเนี่ยปอมบอลลิงตาอุ้ยจ้าตุ๊ดจีชิฉอนึงนั่นไรนึงใครนึงจ้าน่ะเจจีชิเชียตุ๊ดจีก็ว่าเจตุ๊ดจีหาเตียไม่ตู้ช่วยลิจ้าก็เนี่ยยิ่งชิมอนเนี่ยเด็ดเดียวอุจจุอ้อช่อเนี่ยมันตาเนี่ยแล้วก็ซื้อเจ้าจะมุ่งเป่าจะเนี่ยเรื่องอีช่อต่อชิลันเป่าเจ้าอุจจุอ้อช่อจะมุ่งเป่าต่อมีช่องเป่าต่อชิลันจะมุ่งนอกก็ต้องช่องหอมไม่ชิอีช่อเนอะจะมุ่งเทก็เป็นอย่างไรตาเฮาเทอีช่อยเนี่ยสิงคโปร์เจ้าก็เนี่ยเราก็จะไปขึ้นเนี่ยเทียเจ้ากูชิมอนเนี่ยลีจะตัวต่อจะใครเต็มบัวเทวต่อจะมอนอซื้อเอจิป้าเหมาะกับตัวก็เจ้าตัวเจ้าเจ้าก็จะมุ่งชิดัชก็อยู่เนี่ยเต่าหรอไอ้ตัวเดียชีวิตชีวิตกูตั้งมั่งชีเกี่ยวจอนเนี่ยนี่แต่ชีกูก็มั่วจะมั่วซึ่งมั่วเนี่ยเรากูจะมั่วซึ่งชีมั่วจะกูมันได้ตัวกับตัวมึงว่าหังเนาะจะตัวจีเราโก้โก้เล็กกว่าชีบอกก้าให้ลิจาร์เราคอยแต่ยังชีมั่วเดียไอ้ตัวเสียเดียชีโอลิจาร์ไม่ตู้ก็เนี่ยอยู่ตาก็ไอ้หลังซึ่งก็อยู่โยนชีโอลิจาร์ช่วยตัวยืนหลังกว่าตัวชีตอนยืนเทียแต่ชีเดียก็อยู่เจมั่วจะมั่วไงก็อยู่ชีโอลิจาร์เจ้าทุ่งเดอถ้าหันหน้าตาซื่อเจ้าตุ๊ดตุ๊ดที่ชิดเอาหมุนถ้าตุ๊ดจิ้มใช่เต้เจ้าตุ๊ดตุ๊ดจะก้าวลงเจ้าเดี๋ยวมัวตุ๊ดยืดจะมัวแล้วน่ะเจ้าเขาหน้าเจ้าตุ๊ดเหนียวยังชิบ้าสารจีดีตุ๊ดเหนียวมัวอีรู้ว่าเขายังเด็กก็เจ้าเขาเจ้าตุ๊ดเหนียวหมุนด้อจอนด้อเขาจะเจ้าเลยน่ะน่ะเจ้ายังชิบ้าเลยชิบ้าใช่จะใส่เป่าตุ๊ดยืดเลยเจ้ามาลินุ่งเจ้าตุ๊ดตุ๊ดเตี้ยตุ๊ดตุ๊ดมันจะมัวละซื่อหายติหล่อนอนซื่อเจ้าตุ๊ดเหนียวก็ชิบ้าก็หายจ้าเจ้ากูชิบ้าเตี้ยใช้เขาอุจจาริเทียเจฮาเลนอสเจตุตู้เปล่าเปล่าขนมร้องตู้เหล่าเลยเทียเจตุวันนี้จิตเอาหนุ่มลิเจตุจีเราจ้าเจงมาลิชิตางมาลิชิตาเจตุจีมาลิฮัตเตียก็เนี่ยตี้ยนุ่นน้อยมุ่งจะเต้ตู้อย่าอยู่เงียเนาะตู้เถื่อนมากตัวตั้งชิมาจิบอกก้าวจ้าเจกูทะเลตอกเคราตู้เจก็ตู้มาตุ้งยูจมมัวตู้ชิเจตุ้งตุ้งนั่งเราจะจีเจียลีอิชินังย่อจะรู้เชียร์เต่าเราเที่ยวอยู่ในอุจิอยู่เราใจมดตัวเจหนึ่งว่ามัววันเต้เท่าช่องเลยเจหนึ่งว่ามัวตุ้งยูนั่นน่ะเจเต่าช่องเราตื้อหมูวันเต้ตุ้งนี้ตุ้งสิงห์ปูเต้เลยเจเต้ไก่เต้บัวเจเจหนึ่งยูมัวตาเลยมันจะฉันอีหยาละชีดีนะเต้เบลล์นี่มันจะมัวตาเลยเจตุ้งหนึ่งก็มัวเต้จำเบลล์นะเขาเจอเจ้าสิ่งน้อยช่องนั่นน่ะเจเนาะเขาเจอเจ้าที่เจช้อนน้ำได้เจสิ่งนั่นน่ะเดิมว่าเก่าชัวเก่าน้ำเป็นอย่างนี้มั่วถ้าชัวเก่าน้าเจงก็จะมั่วนี่จะมั่วเจออีน้าจะมั่วเท่าเจนชัวน้าอยากเจเจตัวเนี้ยก็เราไปเต้เราเอหมอมนอเจชัวน้าสิเจตัวเนี้ยก็มั่วรอตันทอเจงก็มั่วเอหมูเจนคนก็เราเคยอินด่านห้ามไปเต้สิเจอินด่านห้าเจนตัวมันยิ้มมั่วเท่านั้นยิ้มมั่วเจตัวเนี้ยก็กูชัวท่านเนี้ยเท่าเจงก็จะคนเราจะมั่วอยู่หมอนอเต้เลยเท่าอีส่งถ้าชัวคนเราหมายถึงเคยเราตุ้ดูดีเนาะตัวเนี้ยเท่าตัวจริงเราเจมือนู้ตุ้ตุ้ตัวเปรตเต้เราถ้าหน่อยเชื่อจมวันเนี่ยเราเจนตัวเจนตัวซอเจนตัวเจ้าเนี่ยถ้าสีเดียเนี่ยสีเนี่ยเต้ไปแล้วป่ะ
เดี๋ยวมันตู้จิตาเอฮันเจอถ้าสิลุงเนี่ยถ้าตู้จีนลุงมันเดาก็คอยเดียมันเดียวว่าได้เจนเนอะทำลุงก็ได้จีบเปล่าเลยมันตู้มันตานะลุงมันรู้เจียมันเดียวเป็นล้านอะไรจ้าซึรู้เจียเจียก็จงเที่ยวเจียเจียดีเที่ยวแล้วเจียก็หาเรื่องเดาเพดานจงที่สิเดี๋ยวเราไฟยังมันจ้าเลยเดี๋ยวเราไฟจะยังหัวเจียเที่ยวมันตู้ได้คนยาวหัวเดี๋ยวตู้ตู้ยังจีบเปล่าเดี๋ยวเชื่อเรื่องเนี่ยตั้งแต่ได้คนยาวเราอยากเดียอยู่กันเหลี่ยเราอยู่จ่าลิเทียนจัวอยู่จ่าลิหลงลุเชียซึจีนเทลิตามัวตัวของว่าของเจมัวตาตัวหนึ่งก็ช่วยเชียจ่าอยู่ด้านหนึ่งแต่ชีตัวก็กู้จ่าละไอจังมือมั่งมืออีเซนก็เราเลยเทียไอจังหนึ่งเต้าเนียซึเจเนียตัวเนียไอเทียตัวจีนเราเจหนึ่งเต้าเนียเต้ไอจังจ่าเจเต้ตัวกู้ยมัวตัวก็เต้าตามัวจังมือเบาอย่างเฮาเลยเจสาเต้ตัวตัวว่าตาเต้ดาวเลยเจให้ตัวตัวเสียงไปจำไม่ได้ต้องมุ่งสอบเตะโอ้จะต้องมุ่งสอบเตะแล้วจะให้เตะให้เราตุ่นเนี่ยเจ้าเตะเนี่ยเอ้ให้จีเน่กูมั่วใจมั่วละให้น้องสุดเจ้ให้น้องท่านน้องเจ้าตุ่นใส่จังเราหมุนเจ้าเลยเถอะแต่ชิมาตุ่นตุ่นจีเราหมุนเจ้าจีนตุ่นมั่วใจมั่วตาเจ้าตุ่นเนี่ยเต้ของว่าของเจ้าอย่าได้จีเนี่ยเขาหนี้จีเศร้าแต่เราเกาหลอจีเนี่ยมั่วจะมุ่งกามั่วตาไอ้เรื่องกบไปต้องผ่าแล้วนั่งมั่วจะมั่วตาเลยเนาะเจ้แต่กลายเป็นปวดตุลาตุเมย์เราหนูจะเอามัวตาจะฉันหนูมือหนูโอจ่าตาหนูจะเอามัวตาที่จุ่มเมย์อยากรับชี้เงาเจลี่ช่วยแต่ใจเดียก็กลัวจุ่มเราที่อยู่ว่าซึ่งเจ้าท่านนั่นเราป้าเด็กหนูมัวตาเลยนั่นแหละเจ้าตัวเนี่ยที่ตุสิงก็ยังโอ้ยเราได้รู้เจ็บเป็ดเต้เด็กก็ยังย่อเป็ดโอเต้จุ่มไม่ทุกข์ใจจุ่มไม่ทุ่มปวดเด็กช่วยเนี่ยตีเที่ยวอะไรเด็กเต้นเราเจ้าช่วยช่วยใหญ่ตุเนี่ยก็มัวเฝ้าใจหมกเข้าเราก็จะหลับป๋องเนาะแล้วชีท่านนั่นเจ้าตุตู้ฟองกะละมุนะรองกะละมุนอยู่ของเจตู้ตู้เทลีละก้าตัวไปเตะน้องเออก้าตัวซะไปเตะเจน้องตู้ตู้เป่าเด็กกับจมูกเนี่ยเจตู้ตู้เทลีมึงกับย่ามึงต่อยลูกกระจัวย่ามึงเจมึงกับคู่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 ก่อเจมึงเนี่ยเราซึ้งแล้วจมูกเจตู้ตู้ยังมึงกับตัวนะแล้วเจต้องขอเด็กกับจะยังมึงกับยิ้มมั่วเฝ้าละกับสีกับอยู่ของนะตั้งแต่เด็กกับซันไปเตะเจงกับมั่วเฝ้าละเจจะเงียบแต่เราเงาฝ่าได้เงียบช่องก็ไม่ได้เป่าช่วยได้เราเงาไม่ได้เงาฝ่าเราจะเงียบแต่ที่สี่เราขอเตียงเงียบแต่อยู่ข้างเตียงนี้ตัวเช่ากับตาลีเนี่ยเจียาเดียวเท่านั้นว่าเราเนื้อตาเราจะอยู่ข้างตัวเจที่เรื่อยจีมัวที่เรื่อยจีมัวเจตัวไม่ตู้เนาะมันคู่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 นะมันคู่คู่เจเรื่องสีหนึ่งมุมเช่าเรื่องสีลูกน้าชอยจะช่วยได้เงียบที่จะผ่าเจนที่เรื่อยเตาก็เดี๋ยวจะเดี่ยวว่าหางเตี้ยๆชี้นั่งนอเจตุเนี่ยหายตุเนี่ยเจช่างนิดช่างซึ่งจะเป้าหายเลยล่ะเจนมดตัวนั่งสีเนอะเดี๋ยวม้วนเก่าดิเนี่ยเตี้ยนั่งสีชิ้นม้วนเนี่ยเราหนึ่งเจนเดี๋ยวม้วนนั่งสีโตมันเต็มอ่ะม้วนนั่งเนี่ยโตเจตุเนี่ยแล้วเราโคตรถอดตัวสีเราโคตรถอดชอเจ้าที่สีถอดตัวตุ้งเจตุตุ้งมันหล่อเชียวเนอะเรื่องสีมันชอเจไม่ได้ยืดเจ้าเจพับประตูมาให้เจ้าโตเตี้ยนะตุเนี่ยปีอะตัวเนี่ยตายเนอะเปียตะกูเจฉิฉิเชียเจตุตุทะเลตองาเขาเนี่ยตลอดเลยจิตเที่ยวจองเขาเนี่ยจิตเจนเนอะจอยเนี่ยจิตเจตอกกาตาเป็นทั้งซื้อตัวเนี่ยเที่ยวจริงกับเรามุ่งย่อเป็ดเต้จิตจำเลยถนนใช้ตัวได้ลู่หินดาวเลยนั่นนะจำเลยตัวปีดาเลยปีดาเจงกับตัวปีอย่าไล่เปล่ยตัวปีอย่าไล่เปล่ยเหรอโลเจลาลายไล่เปล่ยตาแต่ยังไม่ทันตุ้งตุ้งจิตตัวไปนู่นเลยจิตกันเหลี่ยเลยเขาจิตป้าเดี๋ยวตุ้งตุ้งมันละเจมันละรอไอ้ห้องมึงย้อนแต่ลังตื้อเที่ยวมึงนอนแต่ลังตื้อจะจับหุ่นเต๋อแถลงเบ็ดจับต่อจะตุ้งตุ้งตัวฉุนไอ้ตุ้งเหนื่อยย้อเขาเข้าพลังจิตแต่เดี๋ยวตุ้งนั่งอุจายนอนก็ตัวจอยก็จิตป้ากันหนึ่งแถลงเบ็ดน่ะป้ากันหนึ่งแถลงเบ็ดละไหมป้าแถลงเบ็ดเชื่อก็ตัวอยู่เนี่ยเจ็บจะเราเชื่อไหลไม่ขอจะมึงเนี่ยแล้วก็ทำนอหายได้นอเจนึงเดียวไอ้เนี่ยได้ปกการ์มากามาอึมกุ้ยลังซื้อจากที่จีการ์น่ะหายนอหลังเสียหายนอเราเจนึงที่พองก็ลังเหงียดได้เลี้ยนแล้วจะมึงหายจะจ้วะตันเถอะอีกคนหนึ่งจะรู้เจเจลังเหงียดก็จังมึงหายไม่ได้เลยเจนึงที่ลองใช้ของรู้เจเดี๋ยวนอน่ะจีป้อเดี๋ยวนอนเช่าหนึ่งนาทีเจตัวเนี่ยเราว่าแต่คอเต้ยังเจตัวเนี่ยอะไรชาวไรคนนี้ยังเมลุงเกาลุงหายเดี๋ยวลุงเกาลุงจีเพียนอ่ะเจนเนี่ยมุดจอร้อนแต่ลุกหน้าเท่านั้นจริงๆก็มุ่งใจเท่านั้นจะขอเตี๋ยวตู้หล่อนได้เท่าตู้ชิ้นตัวเลยหรอกจริงๆก็จังฟาดเลยแค่เจ้ามุ่งจอร้อนลุกหน้าเจ้าเราเช่าช่วยจนฉันเช่าแล้วเขายั่งเนาะ
จะดูว่าขอยังหนังกาเราหมดแล้วเนาะเจ้าทองก็ปล่อยจะตีเราทองละกัดเตะเลยเจ้นั่งสีจะเตะตุ้งนั่งไอ้ก็มึงเจ๊ดอ่ะเออมึงเจ๊ดเตะตีหล่อนะเราต้องตีซื้อหน่อยเจ้อินชีตัวเนี่ยก็แล้วน้องมอเจ้ตุ้งสีมอจะป่าเจ้ตัวเนี่ยเตะก็สีมอไอ้คอยเลยไอ้คอยยังหน่อยเจ้าเราได้เด้เจ้ามึงถือได้เลยลองปักกือเจ้ไม่เจ้าเราเฮาว่าเรายังเฮาอ่ะเฮาเจ้จ้องที่หอไอ้ทองน่าตุ้งสีมอเราเช่าเนาะตัวเดียวชอบตาตัวเนี่ยเป๊ะตรงหน้าตรงหน้าหลังดิชวนตัวอุ้งดิดาวเจ้าจีบปอเลยเนี่ยก็เนี่ยชอบจีบปอก็ขายย่างให้ก้มจับถือก็มาละชอบเจ้าตัวทองน้อยตัวเนี่ยมาละชอบเจ้าจีบปอโลจีบปอทั้งย่างอ่ะเตี้ยแล้วใครเจ้าตัวเนี่ยก็ตัดจอเนี่ยอีช่อเนี่ยแหละว่าปอเตี้ยสองนอนเลยอีจีต่อนอเทียเจ้าชวนเฉาปอเจ้าเดียวนอนดีอีหยงก็อีชอบตัวที่เทียเจ้าตัดต่อเจ้าเสียเตี้ยเต้าคอยอีทองย่างอะไรเจ้ามั่วขายย่างไหนเจ้าหรอแต่ใครจะมาปอเนี่ยตัวเออตุ๊จิงอะที่ได้ตาหมอตาเราหน่อนะตุ๊จันเนี่ยชอบเปล่าอีตุ๊น้องไก่เกษตรตุ๊ชิมอนเลยเหรอเจ๊เชื่อเกินตามเล่นนะตาตุ๊เนี่ยเจ๊กะเหลี่ยลิจะเล่นตุ๊ตุ๊มัวซื้อเจ๊กะเหลี่ยปวดเช่าตุ๊ขอเตียนเช่าจิ๊ซักเค็มตุ๊เหนียวเทียจะในเท่าไรเนาะเจ๊ฉีนั่งนอนตุ๊เนี่ยนะเจ๊เช่าอยากอีเนี่ยจีเจ๊ยังจะฉีตัวเกลี่ยเลยเหรอไฮเจ๊ตุ๊มุ่งยอดเตาเปิดเต้นเตาอ้อนหลินเตาเจงก็ตื้อเมื่อยามได้ชาวตาดาวตาเจตุโมเอแล้วจนน่ะจอเนาะจอยตุกุติเจเตียมโมจอดาวตุกุติเฮาเอมาลิโอเจโอเจตาวเนาะเจมาลิมงกามตะตะเจนะเจจอกุติตุโมป้าเอจําได้นะจอเจทาระเจนะเนาะจอเจทาระเจเลเจนุ่งดาวละตุมหลายได้จองกังดาวจอเจทอตันหาจอกุติชราวป้าหลายกังอยู่จอขอเตียจอกุติเฮาป้าละละตุป้อจะตุตุเนาะเลียเทพเพมเนาะเจยิ้มห้องเอลาอยู่ละลูกเจนอะไรอยู่มึงป้าหรอทายดิชิฉันดมหายเตาอีหลังเอตายลุงข้างนั่นหรอกตลอดเจียเจมต้องตื่นสีต้องเจียได้จะกัดตัวนี่จะงั้นจะนั่งจ้วงเนาะท่านน่ะเจต้องขอแต่ละสาวฉันยูจะมึงหายฉันยูต้องขอลูกเจนเอาต้องสีตะม่วงเนี่ยเจลูกเจนอะไรเจจ่อยเจเท่าเอนกขวานแหลมเล็ดท่านเจแล้วว่าฉันยูอยากจะจ่อยฉันยูเราเจจะจะม่วงข้างเจแล้วมึงถ้าเราฉันยูแต่ทายจังข้างเนาะเป็นอะไรเตาย่อนังกบชินดาจังข้างตัวชิมาอินนั่งเออินดาเจ๊ตัวมึงเราชิลุยเหรอเนี่ยเจ๊เอตั้งมองตาเจ๊ตัวเจ้าหลอดซอเจ๊เราตัวมัวอีจ่อจั่วเตาจั่วตายาจ่ออินดาหรอเจ๊ตัวมัวอีจ่อจั่วตอนนั้นจะมึงตั้งกระชั้นใจโอ้รู้เจ๊ตัวเข้าตัวเข้าอ่านตัวเด็กตัวจริงใจตัวอีข้ออ่านไม่ตัวเจ๊เนาะเจ๊เกิดเนี่ยจีกูพอพอกันเกาชั้นเจ๊เสือปัวได้เละเทียมไม่ได้ต้องปัวทำไม่ได้เละปัวเจ๊เอจะป่าไปเต้ไปรอที่ชิลเทียจะมุ่งจะป่าในเท้าเจ้าเราบอกเจ๊ตัวตู้ไล่หน่อยใช้ยาในอ้วนิจ่าจิบเป้าหายเลยเดี๋ยวเราเฮาหรือยังนะหนึ่งรอจะใช้หนึ่งเราปั้นหนึ่งเนี่ยหนึ่งตีเราใช้หนึ่งเราอ้วนเพลเราใช้หนึ่งเราอ้วนจ่าเราใช้หนึ่งเศร้าตื่นเราจิบเป้าเตาขอนอนเลยเจ๊ทำนอนหนึ่งเราซ้อเจ๊เอื้ออ้อมองอีตาหมดแล้วเนาะตัวเนี่ยตายน่ะเปียนะเจ๊ทำนอนหนึ่งเราซ้อเขาลูกเจ๊เขาตัวจริงจากลูกเจ๊เขาจะหนึ่งน้องเจนี่ถ้าจริงก็มองเขาตื่นเลยเจ๊เราเตรียมตึ๊บตื้อเลยให้ดินเตาซื้อจะเฉพาะเด็กปุ๊บเขาที่เจนใช้หนึ่งมือเราหน่อยจังงั้นหนึ่งเขาแทนที่เราเจนใช้จังงั้นเนี่ยตู้มือจะเตาอีอัดทินเตาอ้อตาทีตาเตาไอปีกขวาด่าวอ๋อจิตเตาจิตชวนจ้วงเจ๊หนึ่งเขาเลยยังเจนใช้หนึ่งมือตัวยังปอเลยจังงั้นเนาะเจ๊ตู้เนี่ยถ้าตู้จริงก็มองจังงั้นเนาะชิจัวเอวอร์ตรงเกาหลีลู่เหนียวเอเจ๊เต้นะเจ๊ก็ปื้อเขาเนาะเจ๊ทำนอเจ๊ก็ปื้อเขาเจ๊ตุ้ตุ้หนอมจังกังเนาะให้เลยเจตุ้ตุ้หนอตุ้ปอดขอเลยยังเนาะเจตุ้ตุ้ตุ้ไปเนาะเจปอดแต่ขอให้ตุ้ตุ้เหล่าเลยอย่าเจตุ้ตุ้ขอเลยยังไอปอดเลยอย่าลีตุ้ตุ้ถานนะเจเหล่าเจเท่าไอตุ้ตุ้หนอตุ้หมูเท่าอีฉีจ้อเหล่าเจเดือดตุ้ปื้อตาเราขอเจเรื่องเราตุ้ปื้อตาเจตุ้เนี่ยเท่าตุ้จริงก็เลยยังตุ้จุดจังกังจังตุ้ยิ้มตาเนาะเจเดือดตุ้ไฟจุดจั่วเจช้าช้าแต่เจเราจะมาปื้อเทียบเราขอเจนุ่นแต่เราเองอีจะช่วยจังกังเจเราขอไอจังกังหรอเจ๊ชาเกินก่อนเจ๊ถ้าลูกเสียหนอจงกังน้องมาลีปีใส่กู้ต้มหมูโลกังเจ๊ต้ากู้เจ๊กู้ที่นั่นล่ะฮึเจ๊ต้องคอยเจ๊จงว่าจงกังจอช่างเราเจ๊ขอเดินหน่อยอยู่เจ๊เที่ยวออเดอร์นะจงกังไอ้ชิ้นมันหนึ่งชิ้นต่างไอ้ตัวนี้จริงกับเปล่าเจ๊คอโอรุงเกาหลีลู่เอในตัวเจ๊เราต้องเที่ยวเอว่าอีเด็กกู้เราชาวนาไอ้ต้องทัวร์นั่นน่ะอีเนี่ยจริงว่าลูกเจ๊กังหนึ่งปืนต่างนั่นน่ะเจ๊那时头，我们早，我们包顶头去，都过年头，过年过节，然后都么就，么了咯。
也吹中刚为了海南山南喏，到了九大洋山南喏，再去到那些可能得找领导，也保持下天，也天再去到九大喏，也天天在鼓咯，鼓点点，最后都到去到这鼓捏大嘞，你说头喏，就是都鼓的哟，鼓捏大这都我弄点头了，我吹到多到，真的多大了，好得样的得呀，这叫弄好啊，就得要吹到多些的，都几多的这。中刚的又要走，只叫到路刚叫一路路的时候，当初能够进闸，好叫了么脚到就都要，那会能够路刚了。那现在都来到一脚到稳定，就包得叫路那脚的，不快了么一脚脚大锤脚。对，头多年天都只那背那节，到过年带那节，到大路上都歇了，要给地好气吃到哩，也到么到我到快到都给地接。แต่หนูมองนะเจริญนะขโมยในสิ่งนั้นฟ้าตาฉีนั่งเนาะตัวเนี่ยตายเปียเลยนะมากูเทศตุเชียกูตุจีบ้าเลยตั้งสิกูจีเลยเรากูมัวเลยเที่ยก็เขาจะตายตุตุจีจีเสียอีหลังเราตุจีตายร้องเฮาจนวันเนี่ยเที่ยจีตุกูเที่ยตุเชียชอบเราเลยฉีนั่งเนาะแต่มีตุมีเหนียวสมองเฉาเจ้าเก๋เนาะอยู่ในยุสิยูยูเลี้ยงชาจัวแล้วตุตุอยู่รอเราจมูกเจ้าเก๋เนาะเที่ยรัวตัวเราจีตายร้องตัวเลยจนยิ่งชอบเราเลย但他就还都锻炼了，都只能了，都都种菜地里，什么我做给侬，只什么小好能，冇小我来我能，哎，种哩侬年纪都是八十了，我年纪多个多古天，只能侬一年年纪就只做得点，你去点大浪去摸去，把了以后家里，可能就包起到哩。这是谁呢？我他手里那是啥来样种？